އަލައިކުމް. އައްސަލާމު އަލައިކުމް. މިއަދު އަޅުގަނޑާ ލީޝާ މި ބައްދަލުކޮށްލީ ތަރާދުގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު. މިއަދުގެ ޕްރޮގްރާމް ވެސް އަޅުގަނޑުމެން ހަމަ އަމާޒުކޮށްލާފަ ވާނީ ކުރީ ޕްރޮގްރާމްތަކެކޭ އެއްފަދައިން ޝަރުއީ ދާއިރާއަށް މި އަންނަމުންދާ ބަދަލުތަކާ އަދި މިހާރު އަމަލުކުރަމުންދާ ޤާނޫނު އަސާސީގެ ދަށުން އައިސްފައިވާ ބަދަލުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. އެގޮތުން އަޅުގަނޑުމެންގެ އާދަކާދައިގެ މަތިން ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގައިވެސް މި ގެނެސްދެނީ ކޮންމެސް މައުޟޫއެއް ކަނޑައަޅައިގެން އެ މައުޟޫއަކާ ގުޅޭ ގޮތުން ގެނެސްދޭ މައުލޫމާތުތަކެއް. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ މައުޟޫއެއްގެ ގޮތުން ކަނޑައަޅާފަ މިވަނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ މަޤްޞަދާ އަދި މުޅި ޖުޑިޝަރީއަށް އަންނަންޖެހޭ ބަދަލުތައް. މި މައުޟޫގެ މައްޗަށް މިއަދު އަޅުގަނޑުމެން ޕްރޮގްރާމް ކުރިއަށް ގެންދާނީ. އެހެންތޯ ލީޝާ؟ އާދެ، އެގޮތުން ޖުޑިޝަރީ ނޫނީ ޝަރުއީ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ މި ދާއިރާ ބޭނުންވާ ތައުލީމީ ގާބިލް ޒުވާނުން ބިނާކުރުމާ އަދި ހަމަ އެގޮތަށް ފަނޑިޔާރުންނަކީ ވެސް ޒިންމާދާރު ބަޔަކަށް ހެދުމަށްޓަކާ ރައްޔިތުންނަށް ޖަވާބުދާރީވާ ބަޔަކަށް އެބަހެން ހެދުމުގެ މުހިންމުކަމާ ބެހޭގޮތުން ވެސް އަޅުމެން އަލިއަޅުވާލާނެ ދެއްތޯ؟ އަޅުގަނޑުމެން ހަމަ ލީޝާ މި ތި ވާހަކަ ދެންނެވިއިރު ފާހަގަކޮށްލަން ޖެހޭ ނޫންތޯ މި އިތުބާރުގެ ވާހަކަ. މި ހަމަ ގައިމުވެސް ރައްޔިތުންނާ މި ކޯޓުތަކާ އަދި ޝަރުއީ މުޅި ދާއިރާއަށް ވެސް އޮންނަން ޖެހޭ ވަރަށް ރަނގަޅު ގުޅުމެއް އެބަ އޮންނަން ޖެހޭ ނޫންތޯ؟ މި އިތުބާރު ދެފަރާތުގެ ދެމެދުގަ ފުރިހަމަޔަށް ޤާއިމްވެގެން ނޫނިއްޔާ ޖުޑިޝަރީގެ ހަގީގީ މަޤްޞަދު އަޅުގަނޑަކަށް ހިއެއްނުވޭ ހާސިލުވާނެ. ހަރުދަނާ ގޮތެއްގަ އަދި ރައްޔިތުންނަށް މި ދޭން ބޭނުންވާ ޚިދުމަތްތަކާ އަދި ރައްޔިތުންނަށް މި އޮންނަން ޖެހޭ ގުޅުމާ އެކު މިކަންތައް ހާސިލުވެގެން އަޅުގަނޑަށް ހީވަނީ މި އެންމެ ފުރިހަމަ ގޮތުގަ މި ހިނގަމުން ދާނެ އެހެން ނޫންތޯ މި އޮންނަނީ. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަކީ މިނިވަން މުސްތަގިއްލު މުއައްސަސާއަކަށް ވުމާއެކު، ކޮމިޝަންގެ ކޮންމެ މެމްބަރަކު ވެސް އެމީހެއްގެ އަޚްލާގީ އަބުރުގެ ރައްކާތެރިކަން ދެމެހެއްޓުމަކީ ކޮމިޝަނާމެދު އާއްމުންގެ އިތުބާރާ ޔަގީންކަން ބޮޑުވެގެންދާނެ ކަމެއް. މިގޮތުން ކޮމިޝަންގެ މެމްބަރުންގެ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގަޔާ ބާރުތައް ބޭނުންކުރުމުގަ ކޮމިޝަންގެ ކޮންމެ މެމްބަރެއްގެ ސުލޫކީ މިންގަނޑު ބަހައްޓަންވީ ގޮތް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ޤާނޫނުގެ 17 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވޭ. މެމްބަރުންގެ ސުލޫކީ މިންގަނޑު ތެރޭގަ ހިމެނޭ މައިގަނޑު އަސާސަކީ، ޤާނޫނު އަސާސީއާ ޤާނޫނުގައިވާ ގޮތުގެ މަތިން ކަންކަން ކުރުމާ، ޤާނޫނުގެ ވެރިކަން ކުރިއަރުވާ، ރައްޔިތުންގެ ހައްގުގަ މިނިވަންކަން ރައްކާތެރިކުރުން. މެމްބަރުންގެ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގަޔާ ބާރުތައް ބޭނުންކުރުމުގަ އެންމެ އިސްކަމެއް ދޭންވާނީ ޤައުމީ މަސްއޫލިއްޔަތާ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް. މިގޮތުން މި މަސްއޫލިއްޔަތުތަކާ ބާރުތައް ބޭނުންކުރުމުގަ އެއްވެސް ރައްޔިތެއްގެ ނަސްލަށް، އުފަންވީ ޤައުމަށް، ކުލަޔަށް، ޖިންސަށް، އުމުރަށް، ޖިސްމާނީ ނުވަތަ ނަފްސާނީ ނުކުޅެދުންތެރިކަމަކަށް، ސިޔާސީ ނުވަތަ އެނޫންވެސް ވިސްނުމަކަށް، މާލީ ފުދުންތެރިކަމަށް، ނިސްބަތްވާ އާއިލާޔަށް، ވާހަކަ ދައްކާ ބަހަށާ އިޖްތިމާޢީ ދަރަޖަ ނުވަތަ މަޤާމަކަށް ބަލާ ތަފާތުކޮށްގެނެއް ނުވާނެ. މީގެ އިތުރުން މެމްބަރުކަމުގެ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގަޔާ ބާރުތައް ބޭނުންކުރުމުގަ އެއްވެސް މީހަކު ނުވަތަ އެއްވެސް ފަރާތަކުން އަންގާ ގޮތަކަށް ކަންކަން ކޮށް، އަދި އެއްވެސް މީހެއްގެ ނުވަތަ އެއްވެސް ފަރާތެއްގެ ނުފޫޒެއްގެ ދަށުގައިވާ މީހަކަށް ވުމަކީ، ކޮމިޝަންގެ މެމްބަރުންގެ ސުލޫކީ މިންގަނޑާ މުޅިން ޚިލާފް ކަމެއް. ކޮމިޝަނަށް ހުށަހެޅޭ މައްސަލަތައް ބަލާ ނިމުމުގަ މެމްބަރުން އަމަލު ކުރަންވާނީ އެއްވެސް ފަރާތަކަށް ޖެހިލުންވުމެއް ނެތި، ވަކި ފަރާތަކަށް މަންފާއެއް ހޯދައިދިނުމެއް ނެތި، ތަޢައްޞުބުން އެއްކިބާވެ ހުރެ މުސްތަގިއްލުކަމާއެކުގަ. އަދި އަދުލު އިންސާފް ޤާއިމްކުރުމުގެ ކަންކަން ހިންގުމުގަޔާ ކޯޓުތަކާ ގުޅޭ އެހެނިހެން ކަންތައްތަކުގަ ކޮންމެ ނިންމުމެއް ވެސް ނިންމަންވާނީ ޤާނޫނު އަސާސީއާ ޤާނޫނާ އެއްގޮތަށް. އެއްވެސް މެމްބަރަކު އެ މެމްބަރަކު ކުރާ ކަމަކުން، ބައިވެރިވާ ބައިވެރިވުމަކުން، ދައްކާ ވާހަކަޔަކުން، ފާޅުކުރާ ޚިޔާލަކުން ނުވަތަ އެނޫންވެސް އެހެން ގޮތަކުން، އެ މެމްބަރެއްގެ އަދި ޖުޑިޝަލް ސާވިސް ކޮމިޝަންގެ މުސްތަގިއްލުކަމާމެދު ސުވާލު އުފެދޭނެ ނުވަތަ އުފެދިދާނެ އެއްވެސް އަމަލެއް ކޮށްގެން ނުވާނެ. މެމްބަރަކަށް މަޤާމުގެ ހައިސިއްޔަތުން ލިބިފައިވާ މަޢުލޫމާތެއް މެމްބަރުކަމުގެ ވާޖިބުތަކާ މަސްއޫލިއްޔަތު އަދާކުރުމުގެ ގޮތުން ނޫން ގޮތަކަށް ތިންވަނަ ފަރާތަކަށް ހާމައެއް ނުކުރެވޭނެ. އަދި އެފަދަ މަޢުލޫމާތެއް އަމިއްލައަށް ނާޖާއިޒް މަންފާއެއް ޙާޞިލް ކުރުމަށް ނުވަތަ އެހެން މީހަކަށް އެފަދަ މަންފާއެއް ހޯދައިދިނުމަށް ބޭނުން ކުރުމަކީ މެމްބަރުންގެ ސުލޫކާ ޚިލާފް ކަމެއް. މަސްއޫލިއްޔަތާ ބާރުތައް. ޖުޑިޝަލް ސާވިސް ކޮމިޝަންގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ ފަނޑިޔާރުންގެ ވަޒީފާއާ ބެހޭ އެންމެހާ ކަންކަން ބެލެހެއްޓުމާ، ފަނޑިޔާރުންނާ ގުޅިގެން ހުށަހެޅޭ ޝަކުވާތައް ބަލާ އެކަމާމެދު ފިޔަވަޅު އެޅުމާ، އަދުލު އިންސާފް ޤާއިމްކުރުމުގެ ބާރު ތަރައްގީކޮށް، އެ ދާއިރާއާ މެދު އާއްމުންގެ އިތުބާރު އޮންނާނެ ފަދަ ގޮތަކަށް އެ ދާއިރާގެ ކަންކަން ބެލެހެއްޓުން. އުއްތަމަ ފަނޑިޔާރާ ސުޕްރީމް ކޯޓްގެ ފަނޑިޔާރުން ފިޔަވާ އެހެން ފަނޑިޔާރުން އައްޔަންކުރުމާ، މަޤާމްގެ ކުރިއެރުން ދިނުމާ، ބަދަލުކުރުމަކީ ޖުޑިޝަލް ސާވިސް ކޮމިޝަންގެ މަސްއޫލިއްޔަތެއް. އުއްތަމަ ފަނޑިޔާރާ ސުޕްރީމް ކޯޓްގެ ފަނޑިޔާރުން އައްޔަންކުރުމުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަޝްވަރާ ދިނުމަކީ ޖުޑިޝަލް ސާވިސް ކޮމިޝަންގެ ޒިންމާއެއް. ފަނޑިޔާރުންނާ ބެހޭގޮތުން އުފުލާ ޝަކުވާތައް ބަލާ އެކަމާ ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަކީ ކޮމިޝަނާ ހަވާލުކުރެވިފައިވާ ވަރަށް މުހިއްމު އެހާމެ ޒިންމާދާރު މަސްއޫލިއްޔަތެއް. މިފަދަ ޝަކުވާތައް ބެލުމަށްފަހު ފަނޑިޔާރުކަމުގެ މަޤާމުން ވަކިކުރަންޖެހޭ ކަމަށް ކޮމިޝަނަށް ފެނިއްޖެ ހާލަތެއްގަ އެ ފަނޑިޔާރަކު ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅަންޖެހޭނެ. ފަނޑިޔާރުން އައްޔަންކުރުމާ، މަޤާމުގެ ކުރިއެރުން ދިނުމާ ބެހޭ ޤަވާއިދު ހެދުމާ، ފަނޑިޔާރުންގެ ސުލޫކީ މިންގަނޑު ކަނޑައަޅާ ޤަވާއިދު ހެދުމަކީ ވެސް ކޮމިޝަނާ ހަވާލުކުރެވިފައިވާ ޒިންމާއެއް. މި ގަވާއިދުތަކުގެ އިތުރުން ފަނޑިޔާރުކަމުގެ މަސްލަހަތާ އަމިއްލަ މަސްލަހަތާ ތައާރުޒުވާ ކަންކަމުގަ އަމަލުކުރާނެ ގޮތް ކަނޑައެޅުމާ، ކޮމިޝަންގެ މަސްއޫލިއްޔަތާ ވާޖިބުތައް ރަނގަޅަށް އަދާކުރުމަށްޓަކާ ހަމަޖައްސަންޖެހޭ ކަންކަމާ ބެހޭ ގަވާއިދު ހެދުމަކީވެސް ކޮމިޝަންގެ ވާޖިބެއް. އަދުލު އިންސާފު ޤާއިމްކުރުމުގެ ބާރު އަމަންކަމާއެކު ހިންގާ ބަލަހައްޓާ ފަރާތުގެ ހައިސިއްޔަތުން މި ދާއިރާގެ ކަންތައްތައް ހިންގުމުގައްޔާ ކޯޓްތަކާ ގުޅޭ އެހެނިހެން ކަންތައްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށާ ރައްޔިތުންގެ މަޖިލީހަށް ލަފާ ދިނުމަކީވެސް ކޮމިޝަންގެ ޒިންމާއެއް. އަދި ރިޕޯޓްގައި އަޅުމެން ފާހަގަކުރި ފަދައިން، މި ދާއިރާއަށް ތައުލީމީ ގާބިލް ޒުވާނުން ލިބިގެން ނޫނީ މި ދާއިރާގެ ހިންގުން ހަރުދަނާވެގެނެއް ނުވާނެ. އަދި ހަމަ އެގޮތަށް ކޮމިޝަނަށްވެސް ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ ތައުލީމީ ބޭފުޅުން މި ކަމަށް ކުރިމަތިލައިގެން އުޅުމަކީ. މި ޕްރޮފެޝަނަލް އެހެން ނޫންތޯ؟ މި ދާއިރާއަކީ ޕްރޮފެޝަނަލް މަސައްކަތްތަކެއް ކުރަންޖެހޭ ދާއިރާއެއް. އެހެންވީމަ އާއްމުން ގަބޫލުކުރާ ފެންވަރަކަށް ކުރިއަށް ދެވިފައި ދާއިރާއަކަށް ހެދުމަށްޓަކާ. އަޅުގަނޑަށް ހީވާ ގޮތުގަ ހަގީގަތުގަ އޭގެ ޓީމެއް އެބަޖެހޭ ނޫންތޯ އޮންނަން. މި ހަމަ ގައިމުވެސް ކޯޓްތަކުގެ މަރުހަލާގައި އަދި މި ކޯޓްތަކުގެ ބޭރުން މި ކުރެވޭ ޝަރުއީ ދާއިރާގެ މަސައްކަތްތައް އެންމެ ފުރިހަމައަށް ގެންދިއުމަށްޓަކާ މި ޓީމް ވަރަށް ވަރުގަދަ އެހެން ނޫންތޯ ގުޅުމަކާއެކު މަސައްކަތް މި ކުރަންޖެހޭ. ހަމައެއާއެކު އާއްމުން ވެސް އެކަން ބަލާވެސް ގަންނަން އެބަޖެހޭ. އަދި ކޯޓްތަކުގެ މަސައްކަތް ހަރުދަނާ ކުރަމުންދާއިރު، ލީޝާ އަޅުގަނޑަށް ފާހަގަ އިނގޭތޯ މި ވާހަކަތައް ދައްކަމުންދާއިރު ދެން ކުރީގެ ބައެއް ޕްރޮގްރާމްތަކުގަ ވެސް ބައެއް ބޭފުޅުންގެ މި ފީޑްބެކާ އެއްކޮށް އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުމެން މި މަސައްކަތް ކުރަމުންދާއިރުގަ ޝަރުއީ ދާއިރާ ހާއްސަކޮށް ކޯޓްތަކުގެ މި ވާހަކަ ދައްކަމުންދާއިރުގަ މީޑިއާ ވެސް އެބަޖެހޭ އެހެން ނޫންތޯ އޭގެ ކޮންމެސް ވަރެއްގެ ދައުރެއް އަދާކުރަން. މިސާލަކަށް ދެވޭ މައުލޫމާތެއްގެ ސަބަބުން ނޫނީ ޖަހާލެވޭ ސުރުހީއެއްގެ ސަބަބުން އެ އަންނަ ބަދަލު އެހެން ނޫންތޯ ކޯޓްތަކާ މެދު ދެކޭ ގޮތް އެއީ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑަށް ހީވަނީ. އެކަންތައް އެބަޖެހޭ ތަންކޮޅެއް ހަރުދަނާ ގޮތުގަ ޒިންމާދާރު ގޮތެއްގަ އެބޭފުޅުންގެ ރިޕޯޓް ކުރުން ކުރިއަށް ގެންދަން. ދެން ހާއްސަކޮށް ޑިމޮކްރަސީގެ ޅަފަތުގަ އަޅުމެން މި ތިން ބާރު ވަކިވެގެން އާ ދައުރަކަށް އާ ގޮތަކަށް ކުރިމަތިލައިގެން އުޅޭއިރު ދެއްތޯ މިކަންތައްތަކީ ހަމަ ވިސްނާލުން ވަރަށް މުހިއްމު ކަންތައްތައް ކަމަށް އަޅުގަނޑު ވެސް ދެކެން. ދެން އަދި ރިޕޯޓްގަ ފާހަގަކުރި ކަންތަކުގެ އިތުރަށް އަޅުމެން ވިސްނާލުން ރަނގަޅު ކަންނޭނގެ ދެއްތޯ މި ފަނޑިޔާރުން ހަމައެކަނި ތައުލީމީ ގޮތުން ތަމްރީން ކުރުމެއް ނޫން އަޅުމެން މުހިއްމީކީ އެ ބޭފުޅުންނަށް ބޭނުންވާ ރިސާޗް ފެސިލިޓީސް ހޯދަދޭނެ ގޮތާ ދެއްތޯ. އަބަދު އަބަދު ހަމަ މައުލޫމާތު ލިބި ލިބި މައުލޫމާތު މުއްސަނދި ކުރުމުގެ ޕްރޮސެސްއެއް ގުޅޭ ބަޔަކަށް ފަނޑިޔާރު މި ވާންޖެހޭނެ. އެހެން އެ ބޭފުޅުންނަށް ބޭނުންވާ މައުލޫމާތު ހޯދޭނެ ފޮތްތަކާ، ލައިބްރަރީތަކާ، އަދި އިންޓަރނެޓްގެ ޒަރީއާއިން ވެސް މިފަދަ މައުލޫމާތު ލިބޭނެ ފަދަ ވަސީލަތްތައް ފޯރުކޮށްދިނުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. ހަމަ އެގޮތަށް ލީޝާ މި ރިޕޯޓު ފާހަގަވެގެން އަޅުގަނޑަށް ދިޔަ އަނެއް ކަމަކީ މި މިހާރު މި ދާ ގޮތަށް މި އުފެދިގެން ދާއިރުގަ ކޯޓްތަކަށް މައްސަލަ ހުށަހެޅުމުގަ އެހެން ނޫންތޯ އަންނަން ޖެހޭ ބަދަލުތަކެއް ވެސް އެބަހުރި. އަޅުގަނޑު މިވެސް ފާހަގަކޮށްލަން ޖެހޭނެ ކަމެއް. ދެން ރިޕޯޓުން ވަރަށް ރަނގަޅަށް ވާހަކަތައް ކިޔާވެސް ދީފި. މިދިޔަ ހަފްތާގަ ގެނެސްދިން އެސްއެމްއެސް ސުވާލުގެ ޖަވާބު ދިމާކުރެއްވި ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވުނު ފަރާތުގެ ނަންބަރަކީ 7732223. މި ހަފްތާގެ އެސްއެމްއެސް ސުވާލު، ދިވެހި ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގަ ފަނޑިޔާރުންނާ ބެހޭ ޤާނޫނެއް ފާސްކުރަން ވާނެ ކަމަށް ބަޔާންކޮށްފަ އޮންނަނީ، އޭ، 145 ވަނަ މާއްދާގަ، ބީ، 194 ވަނަ މާއްދާގަ، ސީ، 149 ވަނަ މާއްދާގަ. މި ސުވާލަށް އެސްއެމްއެސް ކުރައްވާނީ TH ޖެއްސެވުމަށްފަހު ސްޕޭސްއެއް ދެއްވާފަ، އޭ، ބީ ނުވަތަ ސީ ޖެއްސެވުމަށްފަހު 456އަކަށް. އަދި ރިޕޯޓްގަ ގެނެސްދިން މައުލޫމާތުތަކެއް އިތުރަށް އަޅުމެން ހަމަ ތިބޭފުޅުންނަށްޓަކާ އިތުރު މައުލޫމާތުތަކެއް ހޯދުމަށް ފޯރުކޮށްދިނުމަށް މިއަދުވެސް އަޅުމެންނާއެކު ވަރަށް ހާއްސަ މެހެމާނަކު އެބަ އިންނެވި ދެއްތޯ ޒަހީން. މީ ހަމަ ކުރީ ޕްރޮގްރާމެއްގައި އަޅުމެންގެ މެހެމާނެއް ގޮތަށް ބައިވެރިވެލެއްވި ޝަރުއީ ދާއިރާގަ އަޅުން ކުރިންވެސް ދެންނެވި ފަދައިން ވަރަށް ހަމަ ފުންނާބު އުސް ބޭފުޅެއް. މިގޮތަށް މި ދާއިރާ ވަރަށް ގިނަގުނަ ހިދުމަތްތަކެއް ވަރަށް އިހްލާސްތެރި ހިދުމަތްތަކެއް ކުރައްވާ ބޭފުޅެކޭ އަޅުން ދަންނަވަނީ ދެއްތޯ. ފަޒުލް އަޙްމަދު ޒާހިރު. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުން ފުރަތަމަ އަހާލާ ހިތްވޭ މި ޝަރުއީ ދާއިރާ ހަރުދަނާކޮށް މި ދާއިރާ މެދު ރައްޔިތުންގެ އިތުބާރު ހޯދުމުގެ ވާހަކަ ދައްކާއިރު، މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަނޑިޔާރުންނާ އަދި އެހެންވެސް ބޭފުޅުންގެ މަސައްކަތުގެ އަގު ވަޒަން ކުރުމަކީ މި ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަގު ވަޒަން ކުރުން ވަރަށް މުހިއްމު. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އަގު ވަޒަން ކުރާކަށް މަޖްބޫރެއް ނުކުރެވޭ. އެ ފަނޑިޔާރުން ކޮށްދެއްވާ މަސައްކަތް ބަލާގަތުމުގަ ބޮޑަށް މި އަގު ވަޒަން ކުރުމުގެ ކަންތައްތައް ފެނިގެން މިދަނީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވިއްޔާ، ކޮންމެހެން ފަނޑިޔާރު އެ ނިންމަވާ މައްސަލަޔަކުން ނޫން ކަންނޭނގެ ބޮޑަށް ވާހަކަތައް ފެތުރިގެން މިދަނީ. މައްސަލައިގެ އަވަސް ލަސްމިނަށް ބަލާފަ. އެއީ، އެނގިވަޑައިގަންނަވާނެ މައްސަލައެއް ވެއްޖިއްޔާ ކޮންމެސް އެއްކޮޅަކަށް ނިމޭނީ. އަނެއްކޮޅުގެ ނުރުހުން ފާޅުކުރާނެ. އެކަމަކު ހަމަ ފަނޑިޔާރު ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއްވެސް ފަރާތަކަށް ޖެހިވަޑައި ނުގަނެ. ހަމަ ރަނގަޅަށް ބައްލަވާ ނިންމާފައި މައްސަލައެއް ކަމަށް ވަންޏާ އަޅުގަނޑު ހިތުން އެ އަޑު މަޑުމަޑުން ފަނޑުވެގެން ދާނެ، އެކި އެކި މަރުހަލާތަކަށް ދާނެ. އެހެންވުމާއެކީ އަގުވަޒަން ކުރުމުގަ މި އޮންނަ ގޮތަކީ އާއްމުން ވެސް ގެންގުޅެން ޖެހޭ ކަންނޭނގެ ކޮންމެސް ވަރެއްގެ ސުލޫކީ މިންގަނޑެއް. ކާކަށްތޯ އެއްޗެހި ގޮވާނީ، ކާކަށްތޯ އެއްޗެހި ނުގޮވާނީ، އެ ކަނޑައަޅަން އެބަ ޖެހޭ ކަންނޭނގެ. އެ މި ދެންނެވީ ފަނޑިޔާރަކު ކަމެއް ގޯސްކޮށް ނިންމަވާނެ ކަމަށް ފެނިގެން އެކަމަށް ފާޑު ވިދާޅުވުން. އެއްވެސް ފަރާތަކަށް އެ ހުއްދައެއް މިހާރު ޤާނޫނު އަސާސީއެއް ނުދޭ އެއްވެސް ފަރާތަކަށް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ކޯޓަށް ހުށައެޅިފަ އޮންނަ މައްސަލައެއް އިނގޭތޯ، މައްސަލަ ހިނގަމުންދާ މަރުހަލާގަ އެ އިންސާފުވެރިކޮށް ހަމަހަމަ ކަންމަތީ މައްސަލަ ގެންދިޔުމަށްޓަކާ ކިހާ މުހިއްމު ފިޔަވަޅުތަކެއް މިހާރު މިހިރި މި އަމަލު ކުރަމުންދާ ޤާނޫނު އަސާސީއަށް އަދި އަޅުމެންނަށް މި ހެދެމުންދާ ޤާނޫނުތަކުން ކިހާ ވަރަކަށް އެކަންތައް ހަމަޖެހިފަ ވޭތޯ؟ އަޅުގަނޑު ނަޒަރުގަ މީގެ އެންމެ ބޮޑު ބާރެއް ދެއްވާފަވަނީ ޤާނޫނު އަސާސީން. ޤާނޫނު އަސާސީން އެބަ ދޭ އެބޭފުޅުންގެ ވަޒީފާގެ ސެކިއުރިޓީ. ދެން އެއީ އެބޭފުޅުންނަށް އެންމެ ބޮޑަށް ބޭނުންވެވަޑައިގަންނަވާ ސެކިއުރިޓީ. ވާހަކައަކީ މައްސަލަ ނިންމަވާ ގޮތަކުން އެބޭފުޅުންގެ ވަޒީފާއަށް ލޮޅުމެއް ނާރާނެކަން. އެކަން މިހާރު އަޅުގަނޑު އެބަ ފެނޭ. އެއީ އެބޭފުޅުންނަށް ހަމައެކަނި އެ ބާރު އެރުވުމުން ވެސް އެބޭފުޅުން ހަމަ ކަނޑައެޅިގެން އެބޭފުޅުން ގާނޫނު ތަރުޖަމާ ކުރައްވާ ގޮތުގަ އޮންނަ ގޮތަށް، އެބޭފުޅުން ފެނިވަޑައިގަންނަވާ ގޮތަށް ހުކުމް އެބަ ކުރައްވާ، އަމުރު އެބަ ނެރުއްވާ، ކޯޓު އޯޑަރު އެބަ ނެރުއްވާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވިއްޔާ މީ އަޅުގަނޑުމެން އުފާކުރުން ހައްގު މަންޒަރެއް މި ފެނިގެން މިދަނީ. އޭގެ މާނައަކީ ޝަރުއީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ޖެހިލުންވެވަޑައި ނެތި އެބޭފުޅުން ޤާނޫނާ، ޤާނޫނު އަސާސީ ތަރުޖަމާ ކުރައްވާ ގޮތަށް ހުކުމް ކުރައްވަން ފަސްޖެހިވަޑައިނުގަންނަވާނެ. ކޮންމެ ބޭފުޅަކަށް ވިޔަސް އެބަ އެނގިވަޑައިގަނޭ ޝަރީއަތުގެ ކުރިމަތީގަ މަޤާމެއް މުހިއްމު ނޫންކަން. ޝަރީއަތުގެ ކުރިމަތީގަ މުހިއްމީ މައްސަލަ އިންސާފު ދިނުންކަން. އެގޮތަށް އެބޭފުޅުން މަސައްކަތް ކުރައްވާ. މިހާރު އަޅުގަނޑަށް އުނިވާކަމަށް ފެންނަނީ އެބޭފުޅުންގެ ސެކިއުރިޓީ. އެ މިދެންނެވީ ކޮންމެ މީހަކީ އެހާ ރަނގަޅު މީހެއް ނޫން ކަންނޭނގެ، ޝަރީއަތު ހުކުމާ ހަމަޔަށް ދާ މީހުން. ކޮންމެ މީހަކީ އެހާ ބަސްމަގު ރީތި މީހެއް ވެސް ނޫން. ވީމަ ބަސްމަގު ރީތި ނޫން މީހުންނަށް ބެހޭ ގޮތުން ކަންތައް ކުރާނެ ގޮތާ އަދި ޤާނޫނާ ޚިލާފަށް އަމަލު ކުރާ މީހުންނާ މެދު ކަންތައް ކުރާނެ ގޮތްތަކެއް ކަނޑައެޅިފަ އޮންނަން އެބަ ޖެހޭ. ދެން މީގެ ދަތިވެގެން މިއުޅޭ އެއް މައްސަލައެއް އެބައޮތް. އެއްކަމަކީ ފަނޑިޔާރުންނާ ބެހޭ ގާނޫނެއް އަދިއެއް ނެތް. އަނެއް މައްސަލައަކީ ކޯޓުތައް ހިންގުމާ ބެހޭ ގާނޫނެއް ނެތް. މި ދެބައިގެ، މި ދެ ގާނޫނުގެ އުނިކަމުގެ ތެރޭގަ ޤާނޫނު އަސާސީން ލިބިވަޑައިގަންނަވާފަ ބާރުގެ ދަށުން އެބޭފުޅުން މިހާރު މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ. ހަމަ ތެދަށް ދަންނަވަންޏާ، ހަމަ މިހާރު އަޅުގަނޑަށް މި ފެންނަ މަންޒަރުތަކުންނާ އިވޭ އަޑުތަކުން އަޅުގަނޑު ހިތުގެ ތެރޭގަ މުސްތަޤްބަލާ މެދު އާ އުއްމީދުތަކެއް ފެންނަމުން އެބަދޭ. އަދި އަޅުގަނޑަށް ފެންނަނީ އުޖާލާ މަންޒަރެއް. ކުރީގެ ތަޖުރިބާ އެއްކޮށް އެހެންނޫންތޯ، ހަމަ ގައިމުވެސް އޭރުގެ އެ ދުވަސްވަރުގަ އަމަލުތައް ހުރި ގޮތާ ކަންތައް ހުރި ގޮތާ މިއަދާ އެކަން ފާހަގަކުރަން ވަރަށް ބޮޑަށް އެހެންނޫންތޯ. ސެކިއުރިޓީ ތި ވިދާޅުވަނީ ވަރަށް މުހިއްމު އެހެންނޫންތޯ. ވިދާޅުވެއްޖެ ވަރަށް މުހިއްމު ގާނޫނުތަކެއް ވެސް ނެތް ވާހަކަ ދެއްތޯ. ދެން އަޅުމެންގެ ޝަރުއީ ދާއިރާ މިހާރު މި ރޭވިފައި އޮތް ގޮތުން އެއް ހަމައެއްގަ ނޫނީ އެއް ފެންވަރެއްގަ ހުރިހާ ރައްޔިތުންނަށް މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ހުރި އެންމެ ބޮޑު ދަތިތަކަކީ ނޫނީ ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ ތި ވިދާޅުވި ކަންތައްތަކުގެ އިތުރަށް. އެންމެ ބޮޑު އެއް ދަތިތަކަކީ އެބޭފުޅުން ކުރައްވާ ހުކުމް ތަންފީޒު ވުމުގެ މައްސަލަ. ހުކުމް ރަނގަޅަށް ތަންފީޒު ވާނަމަ އެބޭފުޅުންނަށް އެހާ ބޮޑެތި ނުރައްކާތަކަށް ކުރިމަތި ނުވާނެ ކަންނޭނގެ. މިސާލަކަށް ދަންނަވަންޏާ، މިއަދު ހުކުމް ކުރެއްވީ އުމުރަށް ނިޔާ ކަނޑައަޅުއްވާ ކޮންމެސް ޒާލިމަކު، ޒުލްމުވެރިޔަކު އިނގޭތޯ. އޭނަ ހުކުމް ކުރަން ނިންމަވާ ވަޑައިގަންނަވާތާ ތިންވަނަ ދުވަހު މަގުމަތި މި ފެންނަ އެއްކަލަ މީހާ ދަގަނޑު ބުރިއެއް ހިފައިގެން އަންނަތަން. މިހެން ވެގެން ނުވާނެ. ވީމަ، އަނެއްކޮޅުން ހުކުމް ކުރައްވާ ނިމުނީމަ، މާލެ އައިސް އެ ހުކުމް ކުރެވޭ މީހުން ގާޒީންނަށް އެބަ ފޯނު ކުރާ ބުނެ ކޮބާ ކިހިނެއްހޭ މިހިރީ މީހެއް އައިއްސޭ. މި ކަންތައް އައިސްގެން ނުވާނެ. މީ ގާޒީންނަށް ކުރެވޭނެ ކަމެއް ނޫން، ޝަރުއީ ދާއިރާ ކުރެވޭނެ ކަމެއް ނޫން. އެ ކަންތައްތައް ތަންފީޒު ކުރުމަށް ތިއްބަވާ ބޭފުޅުން ކުރައްވަން ޖެހޭ ކަމެއް. ޝަރުއީ ދާއިރާ މުސްތަޤިއްލު ދާއިރާއަކަށް ވިޔަސް އިނގޭތޯ އެކަނި ހުރިހާ ކަމެއް ނުކުރެވޭނެ. މީގެ ގުޅޭ ބައެއް އެބައޮތް. ފުލުހުން، ދެން ބަންދުކުރާ މީހުން، ހޯމް މިނިސްޓްރީއާ މި އެތައް ބައިވަރު މިނިސްޓްރީތަކެއް ގުޅިގެން އެކީ އެކައްޗަކަށް އެއްވާނެއްގަ މަސައްކަތް ކޮށްގެން ފުރިހަމަ ނަތީޖާ ނެރެވޭނެ. އިނގިލި ދިއްކުރަންވީމަ ވަރަށް ފަސޭހަ އިނގިލި ދިއްކުރަން ޝަރުއީ ދާއިރާ. އެކަމަކު ޝަރުއީ ދާއިރާ ޖުމްލަ ގޮތެއްގަ ބަލަންޏާ އޭގެ ތެރޭ އެބަ ހިމަނަން ޖެހޭ ފުލުހުން ވެސް. ހޯމް މިނިސްޓްރީގެ މި ޕެނިޓެންޝަރީގެ ބޭފުޅުން ވެސް ހިމަނަން އެބަ ޖެހޭ. ދެން އެ ތަންފީޒު ކުރައްވާ އަދި އެހެން ބަޔަކު ހިމެނޭ ކަމަށް ވަންޏާ އެ ބޭފުޅުން ވެސް އެބަ ހިމަނަން ޖެހޭ. ވީމަ އަދި މި ހުރިހާ ގަވާއިދުތައް ހަރުދަނާ ވާން ޖެހޭ. ކުށްވެރިޔާ އަށް އަދަބު ދެނީއަކީ އޭނަ ދެކެ ގާޒީ ވާ ކޯފާއަކުން ނޫން. އޭނަ ކުރި ކުށަށް އަދަބު ދެވެނީ. އޭނައަށް ކުށަށް ހުކުމެއްގަ ކަނޑައެޅުއްވި ކަމަށް ވަންޏާ، އެ ހުކުމް ތަންފީޒު ކުރެވެން ޖެހޭ. ތަންފީޒު ނުކުރެވޭތީވެ މިހާރު މި ކުށް ގިނަވަނީ. އަދި އަދިވެސް ވަރަށް އަގުހުރި މައުލޫމާތުކޮޅަކާއެކު ކުޑަކުޑަ އިރުކޮޅެއް ތެރޭ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. Egypt's number one mobile service. Touch ދިރާގު. އޭ އާދަމްބެ، މޫސުން ވަރަށް ގޯސްވެއްޖެ، އަވަސް ކުރޭ. ގޯސްވެދާނެއްނު. ހައްވާފުޅާ، ބިލެއްގަނޑެއް. އޭ އާދަމްބެ، ނޫޅެންތަ؟ މަ އުޅުނީމަ މިހެން މި އިނދެވެނީ ދޯ. ދޮންކަލޯ، އަޑުއެހިންތަ އެމްއެސްޕީ؟ ނާހަން ދޯ؟ އަޑުއެހިންތަ ބޭނުން ސައިޒަކަށް ތައްޔާރުކުރާ މޮޅު ޓިނެއްގެ ވާހަކަ؟ ނާހަން. އެހެންވިއްޔާ އަޑުއެހިންތަ ކޮލިޓީ އަދި ބޭނުން ކުލަޔަކުން ލިބޭ މޮޅު ޓިނެއްގެ ވާހަކަ؟ އެވެސް ނާހަން. މުހައްމަދާ، ގޭ ފުރޮޅު ޓިނުތައް އެހެން ނޫނޭ އަހަރެން. އެމްއެސްޕީ ޓިނު ލިބިވަޑައިގަންނަވާނީ އެސްޓީއޯއިންނާއި ރެއިންބޯއިން. ކޮންމެ ކުންފުންޏެއް ވެސް ހިންގަން ވާނީ ޒިންމާދާރު ބޯޑެއްގެ ބެލުމުގެ ދަށުން. އިންސާފުވެރިކަމާ ހާމަކަމާއެކު ކުންފުނީގެ އަމާޒަށް ވާސިލްވުމަށް ކޯޕަރޭޓް ގަވަނެންސްގެ އުސޫލުތައް ޚިޔާރު ކުރައްވާ. އަޅުމެންގެ ކުންފުނިތަކުގެ އިތުބާރު ދަމަހައްޓަވަމާ. ތޭންކްސް. އަހަންނަކަށް ނޫން. މިއަށް. ބްލެކް ފިއުރީ އެނަޖީ ޑްރިންކް އިމްޕޯޓްކޮށް މާކެޓް ކުރަނީ ހާމަ ސްޓޯ، ހަވީރީ ހިނގުން. ފޯން 332291. އަތުގަ ހިފާށިގާ. މަގޭ ޔާރާ އަހާށޭ ޖާނު ދޭހާ. އަނެއްކާވެސް ކޮކާކޯލާއިން ވަރަށް އަގުހުރި އިނާމްތަކެއް. ރަން ކުލައިގެ މަތިގަނޑު ޖަހާފައިވާ 500 އެމްއެލް 2 ލީޓަރު ފުޅީގެ މަތިގަނޑުގެ އެތެރެ ބައްލަވާ. ސައިކަލު، ލެޕްޓޮޕް، އައިފޯން، އައިޕޮޑް އަދި 500 އެމްއެލްގެ ކޯކް ފުޅިއެއް ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 15 ޖޫންއިން 15 ޖުލައިގެ ނިޔަލަށް. ސަޅި ދޯ؟ ޕްރޮގްރާމް މަރުހަބާ. މި އަދި ސަރ ހަމަ ދަންނަވާލާހިތް ވަނީ އިނގޭތޯ. ދެން ދެންމެ ތި ދެއްކެވި ވާހަކަތަކަށް ބަލާއިރު ސަރ ހަމަ ފާހަގަވެގެން މިދަނީ މި ދާއިރާއަށް ބަދަލުތަކެއް އަންނަކަން އެހެންނޫންތޯ، ރަނގަޅުވަމުން ދާކަން. އެ އަޅުމެން އެންމެންގެ ވެސް އެދުން. ދެން ހިތަށް އަރަނީ މި ރާއްޖޭގެ ޝަރުއީ ދާއިރާ މި އަންނަމުންދާ ބަދަލުތަކާއެކު ރައްޔިތުން އިތުބާރު ކުރާ، ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން ހޯދުމަށް މިހާރު މިހާރަށް ގެންނަންޖެހޭ ބަދަލުތަކަކީ ކޮބައިތޯ އެ ދާއިރާއަށް؟ މީގެ އެންމެ އިސްކަމެއް އަޅުގަނޑަށް ހީވަނީ ދެއްވަން ޖެހެނީ މައްސަލަތައް އަވަސްވާ ގޮތަށް. އަވަސްވެފަ ތަންފީޒުވާން އެބަޖެހޭ. މައްސަލަ ހުކުމް ކުރެއްވިޔަސް ހުކުމް ތަންފީޒު ނުވާކަމަށް ވަންޏާ އޭގެ ބޭނުމެއް ނެތް އެހެންނޫންތޯ. ހަގީގަތާ ކުރިމަތިލަވާ ހިންގަވާ. ހަގީގަތަކީ ޝަރީއަތުން ހުކުމް ވެސް ކުރައްވާ. އެކަމަކު ތަންފީޒެއް ނުވޭ. ގެއިން ނުކުންނަ. ހުކުމް ކުރައްވާ. އެކަމަކު އޭނަ ގޭގަ އުޅޭ، 2 އަހަރު ވާންދެންވެސް ގޭގަ އުޅޭ. ކޮބާހޭ ތި ހުކުމުގެ ބޭނުމަކީ؟ ބަންދު ކުރަން ހުކުމް ކުރައްވާ. ގޭގަ ހުންނަވާ. ގޭގެ ބަންދުގަ، ކޮޓަރީގެ ބަންދު، މަގުމަތީ ބަންދަށް މި ބަންދު ތަންފީޒުވެގެން ދާއިރު މިދަނީ. އެހެން މި ދެންނެވީ ޝަރީއަތުން ހުކުމް ކުރައްވާނީ އޭނަ ޖަލުގަ ބަންދު ކުރާ. އެކަމަކު ކީއްވެތޯ އޭނަ މަގުމަތިން ފެންނަންވީ؟ ނޫނީ ގެއިން ފެންނަންވީ ކީއްވެތޯ؟ މައްސަލައަކީ މިބައި ރަނގަޅަށް ނުހިނގާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ މީހުންގެ ހިތުތެރޭގަ އޮންނަ އިތުބާރެއް ބޮޑެއް ނުވާނެ. މިހާރުވެސް މީހުން ބުނަނީ ކީއްކުރަން ކުރާ ހުކުމެއް އެއީ؟ ހުކުމް ކުރީމާ އަދި އޭނަ ހުންނާނެ ދޫކޮށްފައި. ކޮންމެސް ކަންތައްގަނޑެއްގެ ތެރޭގަ އޭނަ އުޅޭނީ މަގުމަތީގަ. ވީމަ، އެ އިތުބާރު ކިހިނެއްތޯ ޝަރުއީ ދާއިރާ ގެންނެވޭނީ؟ ހަމައެކަނި ޝަރުއީ ކުރައްވާ ބޭފުޅުންނަށް. މި ހުރިހާ ފަރާތެއް މަސައްކަތް ކުރައްވައިގެން މިކަމުގެ ރަނގަޅު ނަތީޖާ ނެރެވޭނީ. ޖުމްލަ ގޮތެއްގަ ތި ވިދާޅުވަނީ މިހާރު މި ދާއިރާއިން އެންމެ ބޮޑަށް ގޮންޖެހުމަކީ މި ހުކުމް ތަންފީޒު ނުވުމޭ. އެހެންނޫންތޯ؟ ހަމަ އެއާއެކު މި ޓީމް ވަރުގަދަކޮށް މި ހުރިހާ ބައެއް ގުޅިގެން މަސައްކަތް ނުކުރުމަކީ ވެސް ބޮޑު ގޮންޖެހުމެކޭ. އެހެންނޫންތޯ؟ އޭގެ އެއްބައި އެއީ. ދެން މައްސަލަތައް އެބަ ލަސްވެސް، އެކަމަކު މިހާރު މައްސަލަތައް އެބަ އަވަސްވޭ ކަންނޭނގެ. ނިންމާ އަވަސްކަމާއެކީ ނިންމާ މައްސަލަތައް ވެސް ތަންފީޒުވުމުގަ ވަރަށް ބަލިކަށިކަމެއް އެބަ ފެނޭ މުޅި މަސްރަހަށް ބަލާލާއިރު. ވީމަ އެކަންތައް އަންނަން އެބަޖެހޭ. އެ ޝަކުވާތައް އަންނައިރުގަ މި ބުނަނީ ކޮންމެސް ސަބަބަކާ ހުރެ އިނގޭތޯ. ކޮންމެސް ތަނެއްގެ ދުލެއް ލިބިގެން. މިހާރު މި ވާގޮތަކީ ކޮންމެ މީހަކުވެސް ބޭނުންވޭ ރައްޔިތުން ގަބޫލު މީހަކަށް ވާން. ރައްޔިތުން ގަބޫލު މީހަކަށް ވެވޭނީ އަޅުގަނޑުމެންގެ ތެރެއިން ދިވެހިރާއްޖޭ ގިނަ މީހުން ދެކޭ ގޮތުގަ ވިއްޔާ، ތިމާޔަށް އެކި ކަންކަމާ ބެހޭ ގޮތުން އަންނަ މީހާ އެދޭ ގޮތަށް ވާހަކަ ދައްކާ، އެދޭ ގޮތަށް ކަންތައްތައް ނިންމުން. ގާނޫނާ ގަވާއިދު ކޮންމެ ގޮތަކަށް ހުއްޓަސް، ދިވެހިރާއްޖޭގެ ބައްޔަކީ މީ. ވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ ނުބައި މީސް ވިޔަސް، ނުބައި މީހަކަށް ވިޔަސް، ހަމަ ކަނޑައެޅިގެން ގާނޫނާ ގަވާއިދު އޮންނަ ގޮތަށް ކަންތައްތައް ނިންމަން އެބަޖެހޭ. އެ ލުއި ނުދީ. އެހެން މި ދެންނެވީ މިސާލަކަށް ޖަލުން ގެންނަ މީހުން ވެސް އެ ދަނީ އެންމެންގެ ކުރިމަތީގަ މިނިވަން ވެގެން. ކިހިނެއްތޯ ރޯމާ ދުވާލު ކަނޑިހިފައިގެން މީހުން އައިސް ބަހައްޓާފަ ޖަލު ބަންދުކުރާ މިނިވަން ކޮށްގެން ގެންދަނީ ބުނެ ގަބޫލު ކުރާނެ. މީ ގާނޫނީ ހަމަތައް ހިނގާ ގައުމެއް. ގާނޫނު ބަލަހައްޓާ ބަލަދުވެރިން ތިބި ގައުމެއްގަ. އަދި އެ މައިމަރުކަޒު ކުރިމަތިން ފައިބަދާ ކިހިނެއްތޯ ގަބޫލު ކުރާނެ. ވީމަ ދެން އެއްކަލަ މީހާ ދުއްވައިގަންނާނީ ކާކު ކައިރިއަށްތޯ؟ ގާޒީ ހޯދަން ދުއްވައިގަންނާނެ. އޭނަ ފުރުސަތެއް ލިބިއްޖެއްޔާ މިހެން ވެފަސް އެބަހުރި. މިހެން ވެފަސް އެބަހުރި. ވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ ކަމެއް ރަނގަޅު ކުރަން ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން އެކަމުގަ ޝާމިލުވާ ހުރިހާ ބޭފުޅުން ހަމަ ހެޔޮ ނިޔަތުގަ ރަނގަޅަށް މަސައްކަތް ކުރަން ޖެހޭ. ހެޔޮ ނިޔަތަކީ ހަމައެކަނި ތިމާ މި ހެޔޮ ނިޔަތުގަ ބުނަނީ، އެ ބުނުމަކުން ހެޔޮ ނިޔަތެއް ނޫން. އަމަލުން، ބަހާ އަމަލުން ހެޔޮ ނިޔަތް ދައްކަން އެބަޖެހޭ. ތި ވިދާޅުވި ލަނޑުދަނޑިއާ ހަމަޔަށް ވާސިލް ކުރުމަށްޓަކާ އަޅުން ހިތުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. ކުރިން ވެސް އަޅުން ދަންނަވާލި ފަދައިން ތައުލީމީ ތަޖުރިބާ ހުރި ޒުވާނުން މި ދާއިރާއަށް ޝައުގުވެރި ކުރުމަކީ. އަޅުމެން ވަރަށް ގިނައިން އިވޭ އަޑެއް ޝަރުއީ ދާއިރާއަކަށް ނުލިބޭ ތައުލީމީ ޒުވާނުންނެއް ނޫނީ ތައުލީމް ހާސިލްކޮށްގެން ތިބި ފަރާތްތަކެއް. ކީއްވެގެން ކަމެއްތޯ މީ، ކޮބައިތޯ މިކަމުގެ ސަބަބަކީ؟ ނޫނީ ޝަރުއީ ދާއިރާއަށް މިފަދަ ބޭފުޅުން ހޯދުމުގަ ޝަރުއީ ދާއިރާއަށް ދިމާވާ ދަތިތަކަކީ ކޮބައިތޯ؟ އެއް ސަބަބަކަށް މިވަނީ މުސާރަ ކުރީގެ. މިހާރު ބުނާތީވެ މުސާރަ ރަނގަޅޭ. ރަނގަޅު. މުސާރަ ރަނގަޅު. ދެން މި ނުކުންނަ މައްސަލައަކީ ވަޒީފާގެ ސެކިއުރިޓީ. މިހާރު އަނެއްކާ ވަޒީފާގެ ސެކިއުރިޓީ ވެސް އެބައޮތް. އުމުރުން 70 އަހަރު ވާންދެން ހަމަ ކުށެއް ނުކުރާ ކަމަށް ވަޒީފާ ދެމިހުރޭ. ދެން ނުކުންނަ މައްސަލައަކީ ހިމާޔަތް. އިނގޭތޯ މީހުން ނުލިބޭ ކަމަށް ވަންޏާ ދިރާސާކޮށް ބައްލަވަން އެބަޖެހޭ ކީއްވެތޯ މީހުން ނުލިބެނީ. ދެން މިހެން އަޅުގަނޑު ދެންނެވީމަ ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ކަންނޭ ކީއްވެޔޭ ޝަރުއީ ދާއިރާގެ އެކަނި ކަންތައް ލިބެންވީ، އެހެން ދާއިރާ ނުލިބެންވީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވިއްޔާ ގާޒީންނަށް އެބޭފުޅުންނަށް ގެދޮރު ނެތް ބޭފުޅުންނަށް ގެދޮރުވެސް ލިބޭނެ ގޮތް ހަމަޖައްސަން އެބަޖެހޭ. ބޭރު ތަންތަން ހަމަޖައްސަ އިނގޭތޯ. އެމީހުން ގެ ގާޑު ކުރަން ވެގެން ސިފައިން އެބަ ތިބި. ވީމަ މިސާލަކަށް ލަންކާ އިންޑިއާ ކަހަލަ ގައުމުތަކު އެހެން ވަންޏާ ކީއްވެތޯ ދިވެހިރާއްޖޭގަ ނުވާންވީ؟ ނުދޭންވީ ކީއްވެތޯ؟ ނުވާންވީ ސަބަބެއް އެނގޭ އަޅުގަނޑުމެންގެ މާލީ ތަނަވަސްކަން އެހާ ބޮޑަށް ނެތި. އެހެންނަމަވެސް ހުރި މިންވަރަކުން އެކަންތައް ކޮށްދޭން އެބަޖެހޭ. ދެން ރަނގަޅު ވާހަކަ އަޅުގަނޑުމެންގެ ހާލަތު އޮންނަ ގޮތުން އަޅުގަނޑު ބޭފުޅުން މާރުކޭޓަށް ވެސް ވަޑައިގަންނަވާ، ބާޒާރު ކުރައްވަން ވެސް. ފަހަރެއްގެ ވާތޯ މަސް ހިއްޕާ، މަސް ބައްލަވަން ވެސް ވަޑައިގަންނަވާފާނެ. އެހެން ވިޔަސް، އެ ފާޑު ކަންތައް ކުރެއްވިޔަސް، އެ ބޭފުޅުންނަށް ވެސް އެބަ ދެއްވަން ޖެހޭ ކަންނޭނގެ ހިމާޔަތުގެ ކޮންމެސް ޚިދުމަތެއް. ކޮބައިތޯ ފަނޑިޔާރުން އަމިއްލައަށް އެބޭފުޅުން ހަރުދަނާވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކީ؟ ފަނޑިޔާރުން އެބޭފުޅުން ހަރުދަނާވެވަޑައިގަންނަވާ ކުރެވިދާނެ އެންމެ މުހިންމު ކަމަކީ އަޅުގަނޑު ހިތުން މުޖުތަމަޢުގަ މި ހިނގާ އެކި ބާވަތުގެ ކަންތައްތަކުގެ ތެރެއަށް ވެދެވަޑައިނުގަތުން. އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ، އެކަމަކު ފެނިވަޑައެއް ނުގަންނަވާނެ. އެބޭފުޅުންނަށް ވިސްނިވަޑައިގަންނަވާނެ، އެކަމަކު ވިސްނިވަޑައެއް ނުގަންނަވާނެ. އެ މި ދެންނެވީ ފެނިވަޑައިގަންނަވާނެ، ދެން ދެލޯފުޅު ރަނގަޅަށް ފެނިވަޑައިގަންނަވާނެ، އަޑުއައްސަވާނެ، އެކަމަކު އެއާ ބެހޭގޮތުން ޖަވާބެއް ނުދެއްވާ ބައިވެރިވަޑައިނުގަތުން. އެއީ ވަރަށް މުހިންމު ކަމެއް. ޚާއްޞަކޮށް އަޅުގަނޑު މުޖުތަމަޢުގަ މިހާރު މި ހިނގާ ކަންތައްތަކުން، ކަންތައްތައް ހިނގަމުންދާ ގޮތުން އެބޭފުޅުން ދައްކަން އެބަޖެހޭ. އެބޭފުޅުންނަކީ އެއްވެސް ވަރެއްގެ ސިޔާސީ ޝައުޤުވެރިކަމެއް، ސިޔާސީ ކަމެއް ނެތް ބޭފުޅުން. މިސާލަކަށް މިހާރު ކޯޓުތަކުގަ ބައެއް ބޭފުޅުން ސިޔާސީ އުޅުއްވާ ބޭފުޅުން އޭރުގަ އޮންނަ ވެރިކަން ކުރާ ޕާޓީގެ ތާއީދު ކުރައްވާނެ. ކިހާ ދުވަހެއް ވާންދެންތޯ ޕާޓީ ވެރިކަމުގަ އޮންނާނެ؟ މިސާލަކަށް އެ އޮންނަ ޕާޓީ، މިއަދު މި ޕާޓީ، އަނެއް ދުވަހު އަނެއް ޕާޓީ. އެކަމަކު އެބޭފުޅުން ތިއްބަވާނެ އެ މަގާމުގަ. ދެން އެހެން ވެއްޖިއްޔާ ދެން ވާނެ ގޮތަކީ، މިސާލަކަށް އަނެއް ޕާޓީ ވެރިކަމުގަ އައުމާއެކު އުޅޭނެ ކޮންމެސް އެއްޗެކޭ މިއެއްޗެކޭ ކިޔާ މީނަ މިތަނުން ބޭރުކޮށްލެވޭތޯ. އެއީ ހަގީގަތް. ވީމަ މީގެ ރައްކާތެރިކަމަކީ، އެ ސިޔާސީ ޝައުގުވެރިކަން ތަހައްމަލު ނުކުރެވެންޏާ އަވަހަށް ވަޒީފާއިން ދުރަށް ވަޑައިގަންނަވަންވީ. ވަޑައިގެން ޕޮލިޓިކްސްއަށް ވެދާނެ. ވީމަ މިހެން ވެއްޖިއްޔާ އަނެއްކާވެސް އިނގޭތޯ ރައްޔިތުން އިތުބާރު ގެއްލޭ ގޮތްވާނެ. ވީމަ އެބޭފުޅުން އަނެއްކާ މުޖުތަމަޢު ހިނގާ އެކި އެކި ބައިބައިވުންތަކަށް ނޫނިއްޔާ އެކި އެކި ޖަލްސާތަކަށް ވަޑައިގަތުމަށް މި ކަހަލަ ކަންތައްތަކުން އެބޭފުޅުން އެކަހެރިވަޑައިގަންނަވަންޖެހޭ. އެބޭފުޅުން ދައްކަން އެބަޖެހޭ ތިމަންމެންނަކީ އަބުއި މީހުންކަން. ދެން އަނެއްކާ މިސާލަކަށް ދަންނަވަންޏާ ގެޔަށް އަތުވެދާނެ މައްސަލައަކާ ބެހޭ ގޮތުން މީހަކު ބައްދަލުވުން އަތުވެއްޖާ އެބޭފުޅުންނަށް ބައްދަލު ނުކުރެއްވުމާ. އަދި ހަމަ ކަނޑައެޅިގެން ވިދާޅުވުމަށް. އަޅުގަނޑަށް އެނގޭ މީ ރަނގަޅު، މިހެން ދެންނެވިސް ފަސޭހަ ކަމެއް ނޫންކަން. އެކަމަކު ކުރެވިދާނެ ކަމެއްކަން އަޅުގަނޑު އަމިއްލަ ތަޖުރިބާއިން އަޅުގަނޑު ދަންނަވާފާނެ. އަޅުގަނޑު މި ޝަރީކުރީ މިހެން. އެހެން ނަމަވެސް އަޅުގަނޑު ކައިރިއަށް ހަމަ އަންނަ މީހުން ކައިރި އަޅުގަނޑު ޝަރީ ދާއިރާ މަސައްކަތް ކުރި އެކި ކަން ވާނެ ހަމަ ސީދާ އަޅުގަނޑު ވާނެ އެބޭފުޅުން އަރިހުގަ ވަރަށް ބޮޑަށް މާފް ކުރައްވާ. މިހެން މިހެން އަޅުގަނޑަކީ ޝަރީއަތާ ބެހޭ މީހެއް ނޫނޭ. އަޅުގަނޑު ނޯވޭ ތިކަމެއް ކިޔާދިނީމަ ގަބޫލުފުޅެއް ނުކުރައްވާ. އެހެން ދެންނެވީމަސް ގަބޫލުފުޅެއް ނުކުރައްވާ. އެ ދެބޭފުޅުންނަށް ފުރުސަތު ލިބުނީ އެބަ ގޮވާލި. ދެން މިހާރު ކީއްކުރަން ތިމަންނަ ކައި މިވެނި ކަމެއް ކުރަން އަންނަނީ. ތިމަންނަ ހިޔަކަށް ދުނިޔެސް މިވެނި ކަމެއް ނުކުރީމެއް ނޫން ހެއްޔޭ. އެ ފުރުސަތު އެބަ. އެހެން ނަމަވެސް އެ ގިނަ ބަޔަކު ގަބޫލު ކުރާނެ އޭނަ ވަކި ފަރާތަކަށް ޖެހޭކަށް ބޭނުމެއް ނުވާ ކަމެއް. މިކަންތައް ޝަރީ ދާއިރާ ބޭފުޅުން އަށަގަންނަވަން އެބަޖެހޭ. އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑު މާހައުލު ކުޑަކޮށް ވަރަށް ރައްޓެހިން ގިނަވާނެ. އަންނާނެ. ނޫނިޔާ އަނބިމީހާ ނޫނިޔާ ފިރިމީހާގެ ރައްޓެއްސެއް ކޮންމެސް މީހަކު އައިސް ނޫނިޔާ ގާތްތިމާ މީހުން އާއިލާ މީހަކު އައިސް ބުނާނެ އޭ އަހަރެން މައްސަލައެއް އެބައޮތޭ މިކަމާ ކުޑަކޮށް އެހީވެދޭން ވެއްޖެ. އެބައި ކަނޑުއްވާލަ ދެއްވަނިކޮށް އަޅުގަނޑު ހިތުން މަޑުމަޑުން އެ އަޑު ފެތުރިގެން ދާނެ. މި މީހުން ކައިރި ދާކަށް ނުވާނެ، މި ބުނާއިރަށް ބުނާނެ ތިކަމެއް ނުވާނެ. އެ މިހާރު އަޅުގަނޑަށް އެބަހުރި ބައެއް ބޭފުޅުންނާ ބެހޭގޮތުން އަޑު އިވިފަ. ހަމަ ތިޔޮމެ ދާއިރު އޭނަ ވަރަށް އަބުއި މީހެކޭ ބުނާ ތިކަހަލަ ވާހަކަ ނުދައްކާށޭ. މިތަނުން އަވަހަށް ދާށޭ ކިޔާ ބަހައްޓާ އެހެން ވިދާޅުވާ ވާހަކަ އެގޮތް ގޮތުން އެބޭފުޅުންގެ ގަދަރު ހޯދަން ޖެހިވަޑައިގަންނަވާ. ދެން ތި ދެއްކޭ ވާހަކައާ ތަންކޮޅެއް ގުޅުވާނެ އިނގޭތޯ. ދެން ތި ބޮޑަށް ފާހަގަކުރެއްވި ކަންތައްތައް މައްސަލަ ބެލުމުގަ އެހެން ނޫންތޯ؟ މިހާރު މި އޮންނަ އުސޫލުން ވެއްޖެ ކޯޓަކަށް މައްސަލައެއް ވަނީ މިހާރު ފަނޑިޔާރެއްގެ އަތްމައްޗަށް މި ދަނީ އެހެން ނޫންތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އޭގެ ބަދަލުގަ ކޯޓު އެޑްމިނިސްޓްރޭޓަރ ތިބެގެން އިނގޭތޯ؟ މައްސަލަތައް ބަހާލައިގެން ފަނޑިޔާރުންނަށް ހަވާލުކުރުމުގެ އުސޫލުތަކެއް ކޯޓުތަކުގަ އަތުވެއްޖެ ކިހާވަރެއްގެ އަވަސް މިނެއް އަތުވެދާނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ ކޯޓުތަކަށް؟ ތި ދެން ވަރަށް އަނެއް ބަހުސް ކުރެވޭ ކަހަލަ މައުޟޫއެއް ކަންނޭ. މިހާރު ބޭފުޅުންގެ ވިސްނުން އަދި އެހެން ގޮތަކަށް ކަންނޭ ހުންނާނެ. އެ ކުރިން ވެސް އެ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ވިއްޔާ ވަކި މީހަކު ބަހާފަ އެ ބޭފުޅުންނަށް އެއްޗެއް ދެއްވުމަކީ އެއީ ރަނގަޅު ކަމެއް ނޫން ކަންނޭ. އެކަމަކު އެހެން ތަންތާގަ ވެސް ތިއްބަވާ ކޯޓުގަ ހަމަ ވަކި ޚާއްޞަ އޮފިސަރުންތަކެއް އެބަ ތިއްބަވާ، އެ މައްސަލަތައް ސޯޓް އައުޓް ކުރަން މީހުންނަށް ބަސްވާ ފަނޑިޔާރުންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވަން. އެއީ ފަނޑިޔާރުން ބައްލަވަންވީ އެޑްމިނިސްޓްރޭޝަން ތަނެއް ވެދެވަޑައި ނުގަންނަވާ. އެކަމަކު މާފާއެކު ދަންނަވަން ޖެހެނީ އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ އަދިވެސް ވަރަށް ހިތްކިޔާ ފަނޑިޔާރުން އެބަ ތިއްބެވި އެޑްމިނިސްޓްރޭޝަން ތެރޭ ވެދެވަޑައިގަންނަވާ. އިނގޭ، މީނަ ވެސް ވަޒީފާ ދެއްވާފަ، އޭނަ ވެސް ވަޒީފާ ދޭ، އޭނަ ކަމަށް އެޓެންޑް ކުރުވާ. ފަނޑިޔާރުންގެ ކަމަކަށް ވާން ވާނީ ޝަރީއަތް ކުރުން. އެ އާދަ އެބޭފުޅުން އަށަގަންނަން އެބަ ޖެހޭ. މިހާރު ވާގޮތަކީ ކުރީ ޒަމާނުއްސުރެ ފަނޑިޔާރުކަމާ، އަނެއް އޮފީހުގެ މަސައްކަތާ، އެހެން އަދިވެސް އޮތީ އިތުރު މަސައްކަތެއް ކުރައްވާ ބޭފުޅުން މިހާރު ވެސް އެބަ ތިއްބެވި ކަންނޭނގެ ޖުޑިޝަރީ. އެކަމަކު އެ ޒަމާން ހިނގައްޖެ އިނގޭތޯ. އެއީ މާޒީ ކަމަށް ބައްލަވަން އެބަ ޖެހޭ. މިހާރު އެބޭފުޅުން ބައްލަވަންވީ އެޑްމިނިސްޓްރޭޝަނުގެ ތެރޭ ހިންގުމުގެ ތެރޭ ވެދެވަޑައި ނުގެން މަސައްކަތްޕުޅު ކުރަން. ޝަކުވާއެއް އޮތިއްޔާ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން ނޫނިޔާ ފަނޑިޔާރު، އުތުން ފަނޑިޔާރު ނޫނިޔާ ދެން އެ ހުންނެވި އިސް ފަނޑިޔާރަކަށް ގެންދަވަން ހައްލު ކުރުމަށް ޝަރީއަތް ކުރުމާ ބެހޭ ގޮތުން. އެއީ މިހާރު މި ހަމަޖެހިފަ މިއޮތް ގޮތުން ޝަރީއަތް ކުރުމާ، ޝަރީއަތް އަވަސް ލަސްކުރުމާ ބެހޭ ގޮތުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ވެސް އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވެވޭނެ. ދިވެހިރާއްޖޭގެ ނެތް އެއްވެސް އިންސާނެއް ފަނޑިޔާރުންނަށް މިވެނި ކަމެއް އަވަސްކުރާށޭ ކިޔާފަ އެހެން ވިދާޅުވޭނެ އިންސާނެއް ނެތް ރައްޔިތު މަޖިލީހުން ގާނޫނެއް ފާސްކޮށްގެން ނޫނީ. މިހާރު މިއޮތް ގޮތުން. އެއްވެސް މީހަކަށް ނުބުނެވޭ. އެބޭފުޅުން ލަހިއްޔާ ލަސް ދެން ކުރާނީ ކީއްތޯ؟ އެބޭފުޅުންގެ އެ ސްޕީޑުގަ ގެންދަނީ. އެހެނެއް ނޫން. ޖުމްލަ ގޮތެއްގަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް ވެސް ގޮތެއް ނިންމެވިދާނެ. މައްސަލަތައް އަވަސް ކުރާނެ ގަވާއިދުތަކެއް ހެއްދެވިދާނެ. މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ މިފަދަ މާހައުލެއްގަ އެބޭފުޅުން މަސައްކަތް ކުރަން ވެންގެރު އެންމެ ފަސޭހަވާނީ އެއްވެސް ހިންގުމުގެ ކަންތަކާ ބެހިވަޑައި ނުގަތުމެއް. އެކަންތައް ދޫކޮށްލަވާށޭ ހިންގުންތެރީންނަށް. މިސާލަކަށް އެމްވީއޭ ހައްދަވާ ތިއްބެވި ބޭފުޅުން ނޫނީ އެހެން ފާހެއް ނަންގަވާ ތިއްބެވި ބޭފުޅުން ޑިގްރީ ނޫނީ ޚާއްޞަ ތަމްރީން ހައްދަވާ ތިއްބެވި ހިންގުމުގެ ބޭފުޅުން ތިއްބާނެ ހުނަރުވެރި. ކިހިނެއްތޯ މިކަންތައް ކުރަން އަވަސްވާނެ. ކިހިނެއްތޯ ސިޓީ ޑެލިވަރ ކުރާއިރު ކޮންގޮތަކަށް ދިޔާމަތޯ ރަނގަޅަށް ދާނެ. އެސްއެމްއެސް ފޮނުވާނެތޯ، އީމެއިލް ކޮށްގެންތޯ، ނޫނީ އެހެން ގޮތަކަށްތޯ މި ދާނީ. މި ކަހަލަ ކަންތައްތަކަށް ވިސްނުވާ ދިރާސާ ކުރަން ކުރާ ތިއްބެވި އެބޭފުޅުން ކަމަކަށް އޮންނާނީ ހަމަ ކޯޓް އޮފިސަރު ޝަރީއަތަށް ގޮވާލީމަ ވަޑައި ޝަރީއަތް ކުރަވާ ދިރާސާ ކުރަވާ ރިޕޯޓް ތައްޔާރުކޮށް މިކަންތައްތައް ކުރައްވަ އެގޮތަށް ކުރިއަށް ގެންދަވާ ކަމަށް ވަންޏާ އަޅުގަނޑު ހިތުން ދެން އަޅުގަނޑުމެން މިހާރު މި ޝަރީ ދާއިރާގެ މި ހަމަޖައްސަން މިއުޅޭ ނިޒާމް ހަރުދަނާ ގޮތެއްގަ ހަމަޖައްސަން މަސައްކަތް ކުރާނެ. މަސައްކަތް ކުރާނެ. ދެން މިއަދު އަޅުގަނޑާ އެއްކޮށް ތި ހިއްސާކޮށްލެއްވި ވަގުތުކޮޅަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް. އެހެންނޫންތޯ؟ ހަމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެން އެކަން ފާހަގަވެސް ކުރާ އަދި ކޮމިޝަނުގެ ނަމުގަ ޝުކުރުވެސް އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިއަދުގެ ޕްރޮގްރާމް ވެސް މިވަނީ ނިންމާލުމަކާ ހަމަޔަށް އާދެވިފަ. ރީޝާ، މިއަދުވެސް ވަރަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް އެހެންނޫންތޯ އަޅުގަނޑުމެންނަށް ލިބިގެން މިދިޔައީ. އަޅުގަނޑުމެންގެ ރިޕޯޓުން ވެސް އަދި ޒާހިރުގެ ވާހަކަފުޅުން ވެސް ހަމަ ވަރަށް އަގުހުރި މައުލޫމާތުކޮޅެއް ތި އެންމެހާ ބޭފުޅުންނަށް ލިބުނު ކަމުގެ އުއްމީދުގަ މިއަދު ޕްރޮގްރާމް ވެސް އަޅުގަނޑުމެން ނިންމާލާނީ. މި ހަފްތާގަ ތަރާދުގެ އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް.